కఫ్ సిరప్ తాగడం వల్ల 14 మంది పిల్లలు చనిపోయారు. దీనికి కారణం కఫ్ సిరప్లో కేవలం 0.1% ఉండాల్సిన డైఇథిలిన్ గ్లైకాల్ అనే కెమికల్ 48% ఉండడంతో కిడ్నీలు దెబ్బతిని ఈ పిల్లలు చనిపోయారు. కఫ్ సిరప్ కంటామినేట్ అవ్వడంతో ఇలాంటి డెత్స్ ఇంతకు ముందు కూడా జరిగాయి. అండ్ డియర్ పేరెంట్స్, 2 సంవత్సరాల కన్నా తక్కువ వయసు ఉన్న పిల్లలకి కఫ్ సిరప్స్ ఇవ్వకండి. అండ్ ఈవెన్ 5 సంవత్సరాల కన్నా తక్కువ వయసు ఉన్న పిల్లలకి కూడా డాక్టర్ అడ్వైస్ చేస్తే మాత్రమే ఇవ్వండి. ఈ ఇన్ఫర్మేషన్ని మీ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి.